투자 이런 칙 내가 팔면 오르고 내가 사면 내린다. 1년 넘게 존버하던 종목을 어제 마이너스 40%의 눈물로 손절했던 그 녀석이 오늘 지금 뚫고 상한가를 쳤습니다. 하루만 더 버틸걸. 투자 이원칙 하락장엔 무조건 관망이다. 기관과 외인의 자본주의 대격돌 속에서 한 달 내내 라면과 계란을 주식으로 때우며 모은 종잣돈 30만원으로 야심차게 투자한 종목이 사자마자 폭락해버렸다. 하루만 더 기다릴걸. 투자 3원칙 고수들도 결국 한 번의 실수로 한강에 간다. 10년차 전업 투자자의 완벽했던 차트 분석. 하지만 매수 버튼 대신 실수로 매도 버튼을 누르는 순간 매도한 종목이 일주일마다 터지는 호재로 3달 만에 햄버거를 달성해버렸다. 이놈의 수전증.